컷이네. 아, 이거 진짜 짜릿하게, 클린하게, 완벽하게 이겼어. 이거는 뭐 누구도 반박할 수가 없어. 이렇게 있을 때 우리 어떻게 났어? 한 번 다시 해줘. 한 번 다시 해줘. 진짜 짜증나서 그래. 아니, 형. 야, 일어나세요. 지금 100cm도 안 돼요. 일어나세요. 야, 일어나세요. 지금 100cm도 안 돼요. 일어나세요. 그러니까 너무 힘듭니다, 감독님. 이거 근데 게임 너무 열심히 만들었는데 5판 3선 가자. 어차피 형네가 이겼잖아. 한 판만 더 해줘. 자, 감독님들 어떻게 추우시죠? 하나, 둘, 셋. 추우면 일하러 오지 말아야죠. 일은 봤으니까 모르고 왔어요? 아니, 일 안 해요? 감독님, 우리 모두가 나한테. 아우, 저 시간 좋아해. 가세요. 오늘 딜레이도 많이 됐고. 자, 여러분. 우리 경기에서. 여기 거의 다 우비예요. 경기에서. 거의 다 우비예요. 경기를 여기서 마치겠습니다. 야, 앞으로 그런 마음가짐으로 촬영 오지 마세요. 야, 우리 도레미 팀 오늘 또 야외에서. 백두예요, 백두. 이길 것 같은데 줘. 이게 어떻게 되죠? 맨날. 하나씩 올라오네. 너무 승진하는데. 땅에서 이제 위로 올라왔어. 야, 이런 진짜 많이 진다, 쟤. 내가 이길 것 같은데 진다니까. 늘 사랑해, 그래. 이누가 언제 실내 취침할지도 궁금하다. 저 쓰고 자야지. 저 쓰고 자야지. 쓰고 자야지. 어떤 냄새나? 왜 그런지 알아? 감독님들이 더티 플레이 했어. 이런 마음가짐으로 촬영 온지 이제 알았습니다. 안녕히 계십시오. 네 명. 깔끔하네. 진짜 혹시나다. 너는 아닌데 실내에 잘 짬이 아니. 아유, 오늘 형님도 수고하셨습니다. 아유, 수영이 덕분에. 아유, 무슨 소리세요? 등 따시고 배부르게 잘 보냈네. 아유, 무슨 반응이 좋으시고 내일 저기 배 든든하게 해서 집에 가시죠. 그래서 잘 자요. 오케이. 생각보다 괜찮지. 들어가면 아니야, 근데 이 정도 날씨면은 생각보다 괜찮아. 들어가면 일단 춥지 않나. 저번에 생각해보니까 이러면 형, 근데 왜 이렇게 추워? 뭔지 알아? 딴 것보다 왜 춥냐면 여기 야외거든. 이년아, 너 코 골지? 이거 저번에 거 골았잖아. 라비 형이 가끔 골았는데 크게 골았고 나는 안 골았고. 좋은 아침입니다. 플레이트 치겠습니다. 하나, 둘, 셋.
아, 좋은 아침이야. 누가 여기 춤추고 있던데? 그 인연이 막 이러고. 인우는 성장캐야. 왜? 코골이가 훨씬 세졌어. 그럼 어때? 형, 형 불편했을 것 같은데. 계속 야외에서 자다가 갑자기 또 따뜻한 데 자니까. 자, 솔직히 좀 당황스러워. 그지? 왜 이렇게 따뜻하지? 그래. 형은 잠을 못 자. 이 형 바로 자는데. 심지어 화장실도 바로 앞에 있어? 너무 좋은 거야. 와, 이거 하고, 이거 열고. 이 형 화장실 가려고 패딩 입고 이러더라고. 패딩. 신발 신고. 자, 오늘도 어제와 마찬가지로 따뜻하게 시작을 해보려고 하는데요. 등 따시고 배부른 거제. 마지막 장시는 오. 등을 따시게입니다. 등을 따라고요? 등을 따라고? 등을 따? 바늘로? 러닝맨? 자, 말 그대로 여러분의 등을 따뜻하게 만들면 됩니다. 뭐 온도를 올려야 되나? 제한 시간 10분 안에 10분? 다양한 방법을 고민하셔서 이건 딱. 각 팀 대표 멤버 1명의 등 온도를 원래 체온보다 더 따시게 만든 팀이 승리입니다. 자, 100캠 안은 자유롭게 돌아다니실 수 있고요. 이긴 팀은 바로 퇴근. 우와. 진 팀은 자? 등을 따시게 못한 대신 멸치 3kg의 똥을 따시면 됩니다. 3kg? 우와. 내가 볼 때는 이제 보통 등이 따뜻하다라고 느끼기에는 우리 양말을 뒤집어 놔가지고 엄마한테 강 스파이크를 맞거나 어우. 와이프한테 혼을 나거나 열 나지. 어유 이러면 어유 이러면 이러면 따시지 이러면 따셔 맞지? 아니 엄마의 타격감이 이 정도면 집 나가지. 뭐 이놈의 새끼 그냥 일어나 학교 늦는다고 학교 아 진짜 알았어 하면서 따시지 하루 종일 착하게 살았겠다. 하루 종일 따셔 자, 대표 두 분은 온도 측정에 용이한 등 따시게 전용 의상으로 환복하고 시작하도록 하겠습니다. 종민아, 갔다 와. 어디요? 한복하고 무슨 말인지 알겠죠? 왜? 아, 형은 알았구나 잘 들어봐 열이 아니, 뭘 철학적으로 계산해 그냥 개고생하면 된다는 거야. 남 사귄 거 안 하고 나 오늘 안 해. 형도 당했어요? 작은 김종민 하면 되겠네. 자, 그럼 김동민 씨와 나인우 씨가 네. 대표 선수인 거죠. 종나 대결 그럼 일단 등 따시게 전용 의상 어디? 넣어주세요. 아, 여기서 입어요? 추운데? 위에다 입는 거겠지 아니네 형 벗어야겠다 이게 뭐야 뭐야 등이 튀었네. 시작했다 돌아서 이렇게 아니 잘 되는 거죠? 24.3도. 네, 고맙습니다. 22.5. 오케이. 뭐, 이거 내일 된 거야? 일단 2도. 우리는 몇 우리가 살? 2도 나자. 일단 2도 나자. 자, 그러면 등 따시게 미션 둘, 따시게 준비